example 5咧亦都係 MC 常見嘅問題嚟㗎。咁啊就話啦，log 2咧係 m，log 7係 n，咁然之後咧要將呢啲數字拆成 m 同 n 啊。咁我哋做 A part 啦，第一樣嘢咧要將56拆翻開啊，56咁即係756啦。咁8你知道係22嚟嘅，咁所以 A part 咧其實咧你個 log 56咧可以寫成 log 2嘅3次乘7啦。咁呢個時候咧你可以用公式啦，次方可以拉去最前面，乘法咧 log 入面嘅乘法可以拆做兩個 log 相加，咁所以咧你一步咧就可以將佢拆做log 2同埋 log 7嘅合體。咁呢個咧咁啱係題目俾你嘅 m 同 n 嚟嘅，咁所以今次咧就係 3m 加 n 啦。跟住到 B part 啦，log 35，咁35即係5乘7啦。咁但係今次我哋冇 log 5喎，咁點算呢？咁請大家記住個方法啦。咁就係咧 log 5咧其實係等於 log 10 over 2啊。咁然之後咧你就可以用減法咧去拆開佢啦。咁然之後 log 10同 log 2咧你都計到嘅。咁我哋試下啦。B part log 35即係咧 log 5乘7啦。咁咧 log 5加7啦，log 7啦。然之後 log 5咧，我哋話要拆做 log 10 over 2啊。咁後面加翻 log 7啦。之後咧，我寫喺上面啦。log 10 over 2咧，我哋可以拆做 log 10減 log 2。咁加翻 log 7。咁呢個時候咧，咁就變翻 log 2同 log 7啦。咁前面 log 10咧係1嚟嘅，咁所以咧就變咗1減 m 加 n。咁最尾 C part 咧就好簡單嘅，log 0.49啦，咁咪即係 log 嘅49 over 100啦。咁你知49即係7嘅2次方嚟嘅，咁所以咧其實即係兩個 log 7減 log 100，log 100咧係2嚟嘅，咁所以就變咗2n 減2。